ދުޢާ ކުރުމުގަ ޔަޤީންކަމާ އެކީގަ، އިޖާބަވާނެ ކަމުގެ ޔަޤީންކަމާ އެކީގަ ދުޢާ ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ޕާކިސްތާނުގެ ޑޮކްޓަރެއް، ވަރަށް މޮޅު ޑޮކްޓަރެއް ކިޔާދެއްވަނީ ވާހަކައެއް. އޭނާ ކުރިމަތިވި ހަގީގީ ހާދިސާއެއްގެ ވާހަކަ ކިޔާދެއްވަނީ. އޭނާއަކީ މުޅި ހިސާބުގަ ވެސް މަޝްހޫރު ޑޮކްޓަރެއް. އެކި އެކި ސިޓީތަކަށް އޭނާ ދަތުރު ކުރޭ، މަތިންދާ ބޯޓުން އޭނާގެ އެހެން ރިކުއެސްޓްތަކަށް ހޮސްޕިޓަލްތަކުންނާ އެކި އެކި ސިއްހީ މަރުކަޒުގެ ރިކުއެސްޓްތަކަށް އޭނާ ދަތުރު ކުރޭ އެކި ތަންތަނަށް. މިހެން ގޮއްސަ އެއްފަހަރެއްގަ މަތިންދާ ބޯޓެއްގަ ދަތުރު ކުރަނިކޮށް، ކުއްލިއަކަށް ވަރަށް ވިއްސާރަވާން ފެށި. ވިއްސާރަ ވެގެން ގޮއްސަ އިތުރަށް ދަތުރު ނުކުރެވޭ މިންވަރަށް ވިއްސާރަ ވެގެން، އެންމެ ކައިރިން އެއާޕޯޓެއް ހޯދައިގެން އެއްކަލަ މަތިންދާ ބޯޓު ސަލާމަތަށްޓަކާ އެއާޕޯޓަށް ޖައްސައިފި. ދެން ޑޮކްޓަރު ޒިކުރު ކުރަނީ، ތިމަންނަ އެކަމަކު ބުނެފީމޭ، ތިމަންނަ ދާން އެބަޖެހޭ ކޮންމެހެން ވެސް އެތަނަށް، އެ ހޮސްޕިޓަލަކަށް. އެ ސިޓީ އެކަމަކު އޭރު އެހާ ދުރެއް ނޫން، އެކަމަކު އެމީހުން މަޑުކޮށްލީ ސިޓީއެއްގެ ވެސް ނޫން، ތަންކޮޅެއް ދުރުގަ ހުރި އެއާޕޯޓަކަށް. ދެން ބުނީމަ، ޕައިލެޓް ބުނެފި ތިމަންނަ ދަތުރު ކުރެވޭނީ ދެން މި އަނެއް ދުވަހު އިރު އެރުމަށް ފަހުގައި، އެ ކުރިޔަކު ދަތުރެއް ނުކުރެވޭނެ. ބުނީމަ ޑޮކްޓަރު ބުނެފި އެހެންވިޔަ ތިމަންނަ ދެން ބަހައްޓާ، ތިމަންނަ މިތަނުން ޓެކްސީއެއް އެއްޗެއް ނަގައިގެން އެތަނަށް ގޮސްދާނަމޭ. ކިޔާފަ މިނަގަނީ އޭނަޔާ އޭނަ އެކީގަވާ މީހާ މިނަގަނީ ޓެކްސީއެއް. ޓެކްސީއެއް ނަގައިގެން މިދަނީ ދަތުރުކޮށްފަ ދަނިކޮށް އަނެއްކާވެސް ވާރޭއާ ގުގުރުމާ ބޯ ވާރޭއާ އެކީގަ ވައިގަދަވެ ޓެކްސީއެއްވެސް ދަތުރު ނުކުރެވޭ ހިސާބަށް ދިޔައީ. ދެން އެއާއެކީގަ ޓެކްސީ ޑްރައިވަރުވެސް ބުނެފި މި ހާލަތުގަ އެ ހިސާބަކަށް ތިމަންނަޔަކަށް ނުދެވޭނެ. ދެން އެހެން ދަނިކޮށް ފެނިއްޖެ ކުޑަ ޖިފުޓިއެއް ފަދަ ކުޑަކުޑަ ގެއެއް. ދެން އަނެއް ޑޮކްޓަރު ބުނެފި އެހެން ވެއްޖިއްޔާ ދެން ނުދެވުނީ ނޫން ހެއްޔޭ؟ ތިމަންނަ މީދަ ގެޔާ ކައިރިކޮށްލާށޭ، އެގޭ މެހުމާންދާރީއެއް ލިބޭތޯ ބަލާނީއޭ. ދެން ޓެކްސީ ޑްރައިވަރު ދެން އެ ހިސާބުން އުޅެންޏާ އެމީހުން ބާލާފަ ޑްރައިވަރު ދާނީތާ ދޯ؟ ދެން ޑޮކްޓަރު ބާލާފަ ކޮންމެއަކަސް ޑްރައިވަރު ގޮސްސި ޑޮކްޓަރު އެގޭ ޓަކި ޖަހައިފި. ޓަކި ޖެހީމަ މި ހުޅުވަނީ މުސްކުޅި މުސްކުޅި މާމައެއް. މާމައެއް ދޮރު ހުޅުވަނީ. ހުޅުވީމާ އެ މާމަ ގާތުގަ ކަން ހިނގިގޮތް ކިޔައިދިނީމާ، އެ މާމަ ބުނެފި މައްސަލައެއް ނެތޭ. މިރޭ މިގޭގަ މަޑުކޮށްލާށޭ. އަހަރުމެން އެއްވެސް މައްސަލައެއް ނެތޭ. އެ ގެޔަށް ވަންއިރުގަ ފަޤީރު ބައެއް. އެގެއިން ފެންނަން އޮތީ ކުޑަކުޑަ ކުއްޖެއް. ބިންމަތީގަ ކުނަލެއް އަޅާފަ، އެ ކުނަލުގެ މަތީގަ އޮތީ ކުޑަކުޑަ ކުއްޖެއް ނިދާފަ. އެގެއަށް ވެއްދުމަށްފަހުގަ، ތިބޭނެ ތަން ދެއްކުމަށްފަހުގަ، އެ މާމަ އެ ކުއްޖާ ކައިރިއަށް މިދަނީ. ގޮއްސަ މީންނަނީ ދުޢާ ކުރަން. ދުޢާ ކުރަން މީންނަނީ. ދެން މާމައަކަށް ނޭނގެ މި ޑޮކްޓަރަކީ މި ޑޮކްޓަރެއް ކަން ވެސް، ކާކު ކަމެއް ވެސް ނޭނގެ ހަގީގަތުގަ. ދެން މި ޑޮކްޓަރަށް ހީވެއްޖެ މި ކުއްޖާ ބަލި ކުއްޖެކޭ މީ. ހިތަށް އަރާ މާމަ ކައިރި އަހައިފި، އެ ކުއްޖާ ކިހިނެއް ވެފަހޭ އޮތީ؟ މި ކޮން ކުއްޖެއް ހެއްޔޭ؟ ބުނީމަ، އެ މާމަ މި ބުނަނީ، މީ ތިމަންނަގެ މާމަ ދަރިފުޅެއް. އޭނާ ބަލަނީ ތިމަންނާއޭ. އަދި އޭނާއަކީ ވަރަށް ބަލި ކުއްޖެކޭ. މިވެނި މިވެނި ބަލިތަކެކޭ އޭނާ ޖެހިފަ ހުރީ. ޑޮކްޓަރަށް ދައްކާ ދައްކާވެސް އޭނާގެ ބައްޔަށް ފަސޭހަވާ ގޮތެއް ނުވިއޭ. ދެން މި ޑޮކްޓަރު އަހައިފި މާމަ ކައިރީގަ އެހެން ވެއްޖިޔާމު ކޮން ކަމަކަށް ހެއްޔޭ ޑޮކްޓަރުން އެދެނީ؟ ބުނީމަ މި ބުނަނީ ޑޮކްޓަރުން އެދެނީ އަހަރެމެންނަށް ވާވަރު ކަމެއް ނޫނޭ. މިވެނި ނަމެއް ކިޔާ، މިވެނި މި ދާއިރާއަކުން ވަރަށް މައްޗަށް ކިޔަވައިގެން ހުރި ވަރަށް މޮޅު ޑޮކްޓަރެއް ވެޔޭ. އޭނާ ކައިރިއަށް ދާށޭ މި ޑޮކްޓަރުން މި ބުނަނީ. ބަލާއިރު އޭނައަކީ ވަރަށް ބިޒީ މީހެކޭ، އެކި ކަންކޮޅުތަކަށް ދަތުރުކުރާ މީހެކޭ، އެއްތަނެއްގަ އޭނާއަކު ކައިރިން އެޕޮއިންޓްމަންޓެއް ހޯދަންޏާމަ އެތައް ދުވަހެއް ކުރިން އެބަޖެހޭ ނަން ނޯޓް ކުރަން. އެކަމެއް އަހަރެމެންނަކަށް ނުވެޔޭ. އެހެންވީމާ، އަހަރެން މީންނަނީ ﷲ ތަޢާލާ ޙަޟްރަތުގަ ދުޢާ ކޮށްލަ ކޮށްލައޭ، އެމީހާޔާ ބައްދަލު ވޭތޯ، އެމީހާ ދެއްކޭތޯ، ނުވަތަ ކޮންމެވެސް ގޮތަކުން މި ދަރިފުޅުގެ ބައްޔަށް ފަސޭހަ ލިބޭތޯ. ދެން މީނަ އަހައިފި އެ ޑޮކްޓަރަށް ކިޔަނީ ކޮން ނަމެއް ހެއްޔޭ؟ ބުނީމަ އެ މާމަ ނަން ބުނެލިއިރުގަ އެގެއަށް އައިސް ހުރި ޑޮކްޓަރުގެ ނަން ބުނަނީ. ބުނީމަ ވަގުތުން އޭނާ ފެންކަޅިވި. ބުނަނީ އެ މާމަ ކައިރީގަ ދައްތައަށް އިނގޭ ހެއްޔޭ؟ ދައްތަ ތިތާ އިނދެގެން ތި ކުރާ ދުޢާގެ ސަބަބުން ﷲ ތަޢާލާ އަހަރެންގެ މަތިންދާ ބޯޓު ދަތުރުކުރުމުން ހުއްޓުވިއޭ. އެއަށްފަހުގަ އަހަރެން ދާން އޮތް މަންޒިލަށް ދިއުމަށްޓަކާ އެރި ޓެކްސީ ވެސް ދަތުރު ކުރުމުން ހުއްޓުވިއޭ ﷲ ތަޢާލާ. އަދި އެ ޓެކްސީގަ އަހަރެން އެ އިލާހު މިވަނީ ތި ދައްތަގެ ގާތަށް އަހަރެން ގެންނަވާފައޭ. ތި ދުޢާގެ ސަބަބުން. އެއާ އެކީގަ އެ ޑޮކްޓަރު އެ ކުއްޖާއަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން ބަލާ އެ ކުއްޖާއަށް ފަރުވާ ދެނީ. އެހެން އަޅުގަނޑުމެން ދުޢާ ކުރަން ވާނީ އަބަދުވެސް އިޖާބަ ވާނެ ކަމުގެ ފުރިހަމަ އުއްމީދާ އެކީގަ. ހަމަ އެހެންމެ އެ ދުޢާ ކުރުމުން އުއްމީދު ކަނޑާލާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެގެން ނުވާނެ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޛިކުރު ކުރައްވާފައިވާ ޙަދީޘެއްގައި މިވަނީ، ﷲ ތަޢާލާ މީހެއްގެ ދުޢާ އިޖާބަ ކުރައްވާނެ ما لم يستعجل، އޭނާ އަވަސް އަރުވާ ނުގެންފިކަމުގަ ވާނަމަ. އަވަސް އަރުވާ ގަތުމަކީ ކޮބައިކަން ބަޔާން ކުރައްވާ ނަބިއްޔާ އިރުޝާދު ދެއްވާފަ ވަނީ، ޙަދީޘް ކުރައްވާފަ ވަނީ، އެއީ އޭނާ އެ ދުޢާ އިޖާބަ ނުވިއޭ ކިޔާފަ ދުޢާ ކުރުން ހުއްޓާލުމޭ. އެހެންމަ ދުޢާއެއް ކުރާ ކަމުގަ ވާނަމަ، ވާނެ ވީހާވެސް ބޮޑަކަށް ޔަގީންކަމާ އެކީގަ އެ ދުޢާ ކުރުންމަތީ ދެމިހުންނަން. އެ ދުޢާ އިޖާބަ ވެގެން އަންނާނެ ވަގުތެއް އަހަރެމެންނަކަށް ނޭނގޭނެ. އަދި އިޖާބަ މި ކުރި ގޮތަށް ނުވެގެން އައި ކަމުގަ ވީނަމަވެސް، ކޮންމެވެސް އެހެން ދެގޮތަކަށް އެ ދުޢާ އިޖާބަވެގެން އެބަދޭ، ދަރުހުގެ ކުރީކޮޅުގަ ކިޔާދެވުނު ފަދައިން.